เอ้า พ่อแสนเพิ่นก็นั่งถ่าอยู่พอดี เพิ่นสิไปไสนี่ ไปไฮ่ไปนาบ่ คือใส่รองเท้าบูทอย่างดี นี่มาแต่นาติพ่อ ครับ เออ สิไปทางใด โอ้ ฝนตกเนาะพ่อเนาะ โอ้ เออ ที่ไหนเลย เออ บ้า เอ๊ะ โอ้ ที่ไหนยังเลยเป็นบ้า มันเป็นจังไดล่ะพ่อ เลขเป็นบ้า เลขเป็นบ้าโธ่ ฝัน 69 ก็ออก 95 พุ่น เอ้า ได้ 96 นี่ออก ได้ 96 ออก 95 เออ โอ้ ผิดแต้มหนึ่ง งวดวันที่ผ่านมาบ่ เออ บาดนี้ว่าคืนที่สองมา เออ เออ 29 เลย เอาออก 62 เว้ย โอ้ บอกตัวกลับอีก เออ แห่งว่าผิด มันอวยลง เอาหัวลง เออ แต่ว่าคันมันนั่นก็ถืกเด้ เพราะว่าต้องเอาหัวขึ้นหัวลงอยู่แล้วเนาะ ครับ เลข 9 นี่ หัวขึ้นหัวลง ยังเครียดแฮงดีวะ มาเกินขึ้นไปนะ 95 มันออก 96 เออ ไอ้ 96 ออก 95 เออ เฉยนี่ ถอย บอก 96 บอก 95 ลงแต้มหนึ่ง เออ ลง ถอยลงมา บอก 29 ออก 62 โอ้ แห่งว่ามันก็ธรรมดาแล้ว มันต้อง เขาก็บอกบ่ตรงปานใดเนาะ เขาย้านผิดศีลเขาบ่เหรอ จั่งใดก็บ่ฮู้ แต่ว่าช่วงนี้มาบอก เอาหัวขึ้นหัวลง ลงแต้ม ผิดแต้มเนาะ เออ ผีอยู่นาติพ่อ บ่แม่นผี คนนี่ล่ะ โอ้ ฝันเห็นคน เออ โอ้ คันมันผีบอกคน คนบอกขึ้นก็สิไคแน่ติ เออ เอาหัวขึ้นหัวลงน่ะ เออ บ่หมานดอก เออ บ่ว่าซื้อตรงติ บ่เอา พ่อก็บ่เอาขึ้นเอาลงบ่ ก็โง่นี่แต่เก่าก็ คันว่า 92 สิก็ซื้อเลยเด้ 9 กับ 6 นี่ค่าเท่ากัน แบบว่า เออ มันถือ เออ ว่า บัดเทื่อนี้ผันบ่เฮ็ด ผันบ่เว้าว่าติ นี่บอกเพิ่นว่าบุญมีแต่กำบัง เออ เออ อันนั้นก็ โอ้ 9 นี่ก็ออก 59 เด้ เออ แม่นอยู่ ฮ้องบอกวันๆ อยู่ว่าติ เออ เออ มันมีสองหางแค่นี้เด้อว่าติ งวดที่แล้วนี่ก็ได้สองหาง 29 กับอัน 95 96 มื้ออื่นนี่ก็หลานมาฝากเงินไปซื้อไว้ เออ ได้แล้วบ่พ่อ ฝัน ฝันจังได๋พ่อ เอาให้ฟัง ก็งวดต่อชิงจังได๋ เออ เพิ่นอยากให้ได้บ่ เออ เออ ผมก็มาคิดอยู่ เออ เพิ่นว่าสิให้หลานไปซื้อก่อนอยู่ หาเขาเต็งทอง เออ ย่านเขาเต็มก่อนติ ครับ เขามาบอกติพ่อ เออ เขาว่าจังได๋ มาบอก หลาว่าซั่น เลขนี่มันถืกแล้วซื้อเด้อบาดนี้ว่าซั่น โอ้ ตัวใดล่ะ แน่ว่าซั่น 858 ว่าซั่น ฮะ 858 ว่าซั่น 858 แม่บอกมาบอกว่านี่ เออ โอ้ แม่ผู้เพิ่นอันอยู่ทางอีกเกิ่งมาตั้งแต่ผู้นั้นบ่ เออ จักเพิ่นอยู่ไสเพิ่นก็บอก โอ้ ตอนที่เพิ่นมาเพิ่นบอกว่าเลขอยู่ทางอีกเกิ่งอะนะ เออ มันบ่ถืกซื้อได้หลายว่าซั่นบาดนี้ มันถืกแล้วมันก็ซื้อ แต่ถามเถอะ สามตัวเลย ครับ แม่พ่อแสนที่เพิ่นผู้ตายติ แม่น เพิ่นเอิ้นหลาว่าติ เออ หลาคือเพิ่นได้ว่าอย่างนั้นว่าสิเตรียมเงินหลานมาสิฝากเขาไปซื้อ ดอกว่ามันได้รับเงินโลดอันนี้ 858 ว่าติพ่อ ครับ ป๊าด ตัวสองตัวเพิ่นบอกบ่พ่อ บ่ บอกเท่านั้นว่ะ คือว่าเฮ้ย สิขอเป็นแปดจริงซะ 858 เออ ป๊าด ตัว เคยเฮ็ด เพิ่นเคยบอกตรงบ่พ่อ บอกตรงอยู่ ผู้นี่ เออ ผู้เทื่อน่ะจะเอา เออ มันว่า มันเป็นความดีครับ แต่เนาะ สองงวด เออ งวดนี่ โอ้ ต่องวดเลยบ่พ่อ ครับ ป๊าด ตัว เพิ่นบอกก็ต่องวดเลย เออ ตั้งใจมันเตรียม เออ โอ้ เตรียมไว้แล้วเดี๋ยวนี้ เออ เตรียม หลานไปซื้อให้นี่ ครับ โอ้ ที่ฝากหลานไปซื้อแล้ว ย่านมันอั้นก่อน ย่านมันเต็ม โอ้ โอ้ ครับผม คันมันเต็มมันสิซื้อยาก รำคาญ เออ แม่นนี่มันเว้า แต่ซื้อนำเขานี่ก็ซื้อง่าย เออ แต่ว่ามันได้เงินยาก มันช้า โอ้ ถึงแล้วก็รอ 5 มื้อ 7 เออ มื้อ เฮาต้องเอาหม่องมันง่ายๆ เนาะพ่อเนาะ ครับ แบบของตึกของผม เออ หม่องไหนง่ายๆ เฮา ไป มันเป็นไปได้ ของหมู่นี้แม่นบ่ล่ะ แม่นแล้ว ของบ่มีหา เออ แต่งวดถืกงวดหนึ่งก็เบิ่งไปหยังหั่น เออ แม่นอยู่ ซื้อ เต็มแล้ว บ่ขาย บ่ขาย เออ ดันไปซื้อว่าเงินได้ 2,000 โอ้ มาดูออก ซื้อว่าจะแล้ว เออ แต่มันแม่นบ่เคยเซ็นเคยซื้อนี่บ่ให้นะ เพราะว่า เออ ก็ว่าไปทั้งทันทีพอดี เออ หามันเป็นยังบุญเพิ่นได้กินอยู่นี่ ครับ นอนอยู่ผู้เดียวเพิ่นมาบอกอีกแล้วว่าซั่น เลขออกแล้วก็มาบอกเลยเนาะแม่เลย โอ้ เลขออกแล้วก็ฟ้าวมาบอกลูกเลยว่าติ เออ ก็เลยยกมือไหว้ ย้านลูกบ่ได้อ่ะ ทีนี้มันตัว โอ้ย สองตัวก็มี 88 เท่านั้นเว้ยเนาะ 88 ก็มี 82 อีก เป็นท่านได้พอ 88 นี่ คือเอาตัวเดียวเลย 88 เลย ก็มันสิเน้นเนี่ยเยอะ แต่มันจะนะ เออ เออ โอ้ ถอยก็สิถอย 488 ที่ทั้งหลาย โอ้ คันพ่อถอย เออ โอ้ พอมันเคยถอย มันเคยถอยไปติ เออ ตั้ง 96 เลยอะ เออ 95 เสียงนั่นล่ะ เออ โอ้ ของพ่อท่านถอยลงสิ ถอยลงไป 84 ครับ 84 48 กันไว้ กันไว้เนาะพ่อเนาะ เฮาก็บ่ฮู้ว่ามันสิมาตัวใดเนาะ ป่านนี้อดซื้อบ่ได้แล้ว เขาเพิ่นมาบอกคักปานนี้ว่าติ ครับ ถอยลงก็ถอยลงเป็น 84 48 ให้เอฟซีไปกลับเอา มันเป็นนี่อยู่ ครับ ฝันคักโพดเว้ย โอ้โห เพิ่นบอกคักเลยมันบอก บอกคักเลย เพิ่นก็บ่ได้ว่าถอยขึ้นถอยลงซั่นบ่พ่อ บ่ เพราะว่าบอกเท่านั้นโลด บอกผู้เดียวโคโลเลย เออ ว่าบ่ถืกว่าซื้อรถได้หลายบาดนี้ว่าซั่น ครับ โอ้ย ออกอีหลีนี่แม่พ่อเนาะ ครับ เพราะว่ามันออก 59 แล้ว เออ 95 แล้ว มันพวกเนี้ยนะ สิมากับ 85 อีกเนาะ 92 นะ มันอวยหัวลง เออ มันเสียดายแฮงกว่าที่ว่า 92 เออ โอ้ยเนาะ เสียดาย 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 เสียสุด เออ นะ เออ มื้อนั้นพ่อคันมีเวลาบอกกับผมนี่คักนี่ บ่มีสอนแต่นักเรียนหลาย นักเรียนหลายเว้ย นักเรียนหลายดิ เออ เออ เสียดาย เสียเวลาสอนนักเรียนดิ เอา พ่อยกให้แน่พ่อ เออ โอเค เอาครับ เอฟซี ครับผม พ่อเพิ่นฝันได้ตัวเดียวกันเด้อครับเด้อ คือ 858 แต่ว่ากะว่าเอา เพิ่นว่าถ้าถอยลงก็ถอยลงเป็น 84 ว่าซั่นว่า แล้วกับว่าเพิ่นเคยได้จังซั่น แม่พ่อแสนเพิ่นมาบอกครับ เอฟซี ครับผม โตเดียว เม็ดเดียว 858 ถอยเลยตัดให้มี 58 มี 88 มี 82 มี 84 ครับ เอฟซี ครับผม กันเอาไว้คือ 84 ครับ นอกนั้นอยู่คิงๆ แล้วกันว่า เอฟซี ครับผม เอา สำหรับคลิปนี้ก็ขอบคุณคุณพ่อหลายครับผม สวัสดีครับ